안녕하십니까. 천필름입니다. 오늘 소개해드릴 제품은 T-게이지 한큐 9000 스타터 세트 되겠습니다. 철도 모형. T-게이지는 여기 1대 450 정도 되는 모형입니다. 한번 개봉해 보겠습니다. 기차가 4량 되겠습니다. 전선 이건 뭐 연결하는 전원 되겠습니까? 트랙 레일이죠. 레일. 컨트롤러. 예. 오, 뭐야? 테이프 붙여놨네요. 기름팬. 네. 설명서 되겠습니다. 돋보기용 잔데 여기 단위가 피트네요. 피트. 레일을 한번 조립해 보겠습니다. 레일이 정말 작습니다.
기름이 좀 많네요. 전선인데 네, 잘 모르겠네요. 컨트롤러에 건전지도 넣을 수 있고 여기로 뭐 전원을 연결할 수도 있습니다. 야, T 게이지 모양입니다. 정말 작습니다. 여기서 Z 게이지 모형과 비교를 해보겠습니다. Z 게이지 모형.
작동시켜 보겠습니다. 가속해 보겠습니다. 참고로 여기에서 불도 나옵니다. 불을 한번 꺼보겠습니다. 불빛이 나오네요. 리버스. 사량 모두 가동시켰습니다. 멋지네요. 엄청납니다. 이렇게 작은 기차가 작동이 잘 되다니 멋있습니다.
그럼 여기서 마무리하겠습니다. 감사합니다.